체육적으로 애가 좀 많이 놀 수 있는 공간에서 막 뛰어노는 거. 그냥 그렇게 핑계를 대고 싶은 거야. 편견이지. 그건 편견이야. 편견이야. 만약에 제가 이 태권도장 안 했다면 우리 아들 어떻게 키웠을까라는 생각을 해본 적이 있었거든요. 답은 간단했어. 어떻게 하냐면은 처음에 우리 아들을 어린이집 보내려고 했을 때 하도 주변에서 막 애 보내려고 그 숲속반이라고 숲속에서 하루 종일 놀다 오는 반이 있어요. 거기다 보내려고 했어. 근데 거기 영어 유치원을 보내야 된다 막 하여튼 말들이 많았죠. 영어 유치원 보냈어요. 그죠? 애플 발음이